하루 종일 울려 퍼지는 불쾌한 음성, 특수 장비가 감추고 있는 진실의 정체는? 어딘가에서 멀리 들리는 불쾌한 말소리가 귀에 맴도는 어느 여름날, 우리는 일상 속에서 겪는 작은 불편들이 결국 하나의 거대한 음모의 일환이 될 수 있다는 사실을 알지 못합니다. 오늘은 그런 괴롭힘의 정체, 즉 아랫집의 특수 장비가 만들어내는 신비한 음성의 세계에 대해 탐구해 보겠습니다. 불쾌한 음성이 전하는 메시지. 하루 종일 우리의 귀를 간지리는 불쾌한 음성. 누군가의 열렬한 사랑 고백처럼, 혹은 설레는 첫 데이트의 감정처럼 희화화해 볼까요? 우리의 관계는 특별해라며 집착하는 가해자들, 그들은 마치 연인에게 사랑을 고백하는 것처럼 피해자의 주변에서 불쾌한 언어를 속삭입니다. 그들의 목적은 단순히 괴롭힘이 아닙니다. 이들은 이미 특정 시스템에 의해 훈련된 존재들입니다. 집착의 희화화. 가해자들은 피해자의 일거수일투족을 지켜보며 마치 연애에 골몰한 소년처럼 반응합니다. 너의 하루는 내가 세상에서 가장 소중한 것이라며 아랫집의 특수 장비를 통해 귀찮은 음성을 날리며 어떻게든 주목받고자 합니다. 자신이 처한 상황이 얼마나 기괴한지를 인지하지 못하고 그들은 마치 고백되는 사랑처럼 광란의 파티를 벌이고 있는 것입니다. 이 모든 행동은 사실 가해자가 피해자에게 의존하게끔 만들어진 구조 속에서 일어납니다. 피해자는 마치 자신이 여부를 알 필요도 없는 관계에 연루된 것 같은 기분을 느끼고 있습니다. 관심 없어요라며 그들이 던지는 불쾌한 언어에 귀찮음을 느끼는 반면, 가해자들은 그들에게서 끌어내는 에너지를 절실히 원합니다. 자신의 존재 가치를 잃지 않으려 애쓰는 그들의 모습은 한편으로는 통쾌하면서도 겉으로 드러난 집착은 실소를 자아냅니다. 불편한 진실. 이러한 상황은 단순한 괴롭힘이 아닙니다. 조직 스토킹의 전형적인 패턴은 특정 기술을 통해 피해자를 괴롭히고 동시에 가해자를 제어합니다. 전파 무기와 뇌파 생체 실험은 오늘날 우리가 알지 못하는 심각한 위험 요소가 되어가고 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.